안녕하세요. 유니서점입니다. 오늘 읽을 책은 애쓰고 있다는 걸 알아 입니다. 김유은 지음, 좋은북스 출판사에서 펴낸 책입니다. 인연의 길이. 참 슬프지만 인연이라는 게 어느 정도는 정해져 있는 것인지도 모르겠다. 사랑도 우정도 그렇고 어떤 순간이 되면 멀어지는 사람이 있다. 서럽기도 하고 슬프기도 하지만 인연의 길이는 내가 쉽게 바꿀 수 있는 게 아니었다. 한 명이 잡고 있다고 해도 다른 한 명이 손을 놔버리는 순간 끝이 나는 게 인간관계의 모순이었다. 평생을 약속했던 친구와 크게 다툰 후로 영영 남이 되어 지내게 되었다. 결혼할 거라고 믿었던 10년을 연애한 친구 커플이 헤어지고 각자 다른 인연을 만나 결혼을 했다. 나와 잘 맞는다고 생각했던 사람과 언제부턴가 연락을 하지 않는다. 무척이나 어려운 일이다. 몇 번을 겪고도 인연의 마지막에서 담담하게 뒤돌아서는 것은 지나간 인연에 대한 미련. 헤어졌는데도 전 애인의 인스타를 몰래 들어가 보는 경우가 있다. 카카오톡 프로필 사진이 바뀌었나 확인하기도 하고 상태 메시지를 보기도 한다. 혹시 새로운 연애를 시작했을까봐 그 사람의 이야기가 들려오면 긴장부터 하게 된다. 매정하게 들리겠지만 연이 다한 인연이다. 혼자서 애끓고 추억을 붙잡고 있다고 해서 다시 만날 인연이었다면 그렇게 헤어지지도 않았고 지금껏 나무로 지내지도 않았을 것이다. 한 드라마에서 이런 대사가 나온다. 붙잡는 것보다 놓아주는 것이 더 큰 사랑이라고. 서럽게 슬플 것이고 미련하도록 아프겠지만 마지막으로 그 사람을 한 번 더 사랑해주자. 그렇게 놓아주자. 견뎌낼 수밖에 없는 시간. 보고 싶은 사람이 늘어나는 만큼 그리움의 크기도 늘어나는 것이 시간이 흘렀다는 증거이다. 보고 싶은 마음과는 다르게 바로 만날 수 없는 이유가 늘어난다. 마음이 시키는 대로 그리운 사람을 향해 무조건 달려가기에는 붙잡고 있는 현실적인 이유들이 유감스럽게 많다. 자꾸 그리움을 미루게 된다. 그리운 마음을 접어야 할 만큼 지금 해야 할 일이 더 많아서 나중으로 기약한다. 과거를 추억하는 시간도 사치일 것 같아서 앞으로 할 일들을 먼저 생각한다. 언제부턴가 친구들을 만나 장난치고 좋아하는 사람들과 어울리는 것이 우선순위에서 자연스럽게 밀려난다. 어른이 된다는 것은 외로워지는 것이라고 하던데 그 뜻을 어렴풋이 알 것 같다. 혼자 있게 되어서가 아니라 혼자서 견딜 수밖에 없는 시간이 늘어난다는 의미라는 것을. 어른이 된다는 것은
혼자서 견뎌낼 수밖에 없는 시간이 늘어간다는 의미일까? 아픈 사랑에 익숙해지지 말 것. 사랑의 동의어는 아픔, 슬픔, 불안감 같은 단어들이 아니다. 사랑과는 전혀 다른 뜻을 지니고 있는 단어들을 겪고 있으면서 그런데도 사랑이라고 스스로를 힘들게 하는 사람이 있다. 사랑 때문에 하루하루가 행복으로만 가득 차오를 수는 없다. 사랑이 슬픈 일을 사라지게 해줄 정도로 마법을 부려주지도 못한다. 다만 일상에 잔잔히 스며들어오는 기분 좋은 향기가 되어주고 지친 마음 한쪽을 뉘을 수 있는 포근한 음악으로 곁에 머무른다. 참아야 할 눈물이 너무 많거나 불안으로 지새워야 하는 밤은 사랑의 모습과는 거리가 멀다. 남자친구 이야기를 꺼낼 때면 눈물 지었던 후배가 있었다. 그녀의 남자친구는 남녀공학 중학교, 고등학교를 졸업한 탓에 주변에 여자인 친구들이 많았다. 자주 그들과 어울렸고 술을 먹기만 하면 연락이 안 되는 것은 다반사였다. 몇 시까지 집에 들어가겠다는 약속을 지킨 적도 없고 여우짓을 하는 여사친과 몰래 연락을 주고받다가 걸린 적도 많았다. 그녀는 미련하게도 남자의 손을 놓지 않았다. 그의 손을 계속 잡고서 울고 지내야 하는 밤이 늘어났다. 남자가 진심으로 그녀를 사랑했더라면 절대 하지 않았을 말을 들었어도 그녀는 그저 참아냈다. 힘들어도 무조건 참고 이해하는 것이 그녀의 사랑 방식이라고 했다. 타인을 사랑하기 위해서 자신을 사랑하는 것을 표기해서는 안 된다. 사랑의 아픔 때문에 흘리는 눈물에 익숙해지기에는 참 사랑스러운 당신이니까. 사랑의 동의어는 아픔, 슬픔, 불안감 같은 단어들이 아니다. 아픈 사랑에 더는 익숙해지지 말기를. 나를 더 잃어가기 전에. 이별이라는 것은 참 신기했다. 감정적인 내가 그 순간만큼은 이성적으로 변했다. 그동안 내 인생에서 왜 너를 1순위로 삼고 살았는지, 나를 잃어가면서 너에게 내 젊음을 바친 이유가 뭔지 하나하나 따져보게 되었다. 그때 나는 어렸고 그만큼 몰랐고 그래서 치열했고 그뿐이었다. 네가 좋은 사람이어서도 아니고 나를 아껴주고 충분히 사랑해준 사람도 아니었다. 네가 물었었지. 우리가 왜 헤어지냐고. 모든 것을 다 너에게 맞추느라 나를 더 잃어가기 전에 나를 더 아껴보려고 한다. 조금 늦어버린 것 같지만 이제라도 나를 더 사랑해보려고 한다. 지나가는 바람에게 전하는 말. 어딘가에 물어볼 수는 없지만 지나가는 바람에게 문득 그 사람은 잘 지내고 있는지 물어보고 싶은 순간이 있다.
허공에 쉬이 흩어져 버리는 탓에 답을 들을 수 없다는 것을 알아도 괜찮다. 혼자 속으로만 묻고 끝나는 안 보여도 상관없다. 아무런 대답이 없는 정적은 잘 지낸다는 뜻으로 여기게 된다. 세상은 역설적이게도 넓고도 좁아서 살아가다 보면 기억 저편에 있는 사람의 소식이 들려오기도 한다. 친구는 꽤 오래전에 헤어졌던 남자의 이야기를 전해 듣게 되었다. 보고 싶었던 것은 아니지만 가끔 생각났던 사람의 안부를 들을 수 있으니 반가운 미소를 지었다. 그 남자가 좋아했던 시리즈의 영화가 개봉하던 날이나 즐겨 갔던 프랜차이즈 카페 앞을 지나다가 떠오르는 날이면 그녀는 속으로 그의 안부를 물었다. 하고 싶다고 했던 그 일은 시작한 것인지, 아픈 것은 아닌지, 잘 지내는지 궁금했던 그 사람의 이야기였다. 그녀가 동창에게 건네 들은 남자의 소식은 좋은 일이 많았다. 하고 싶어 했던 일도 시작하였고 꽤 성과도 좋은 편이었다. 선천적으로 아팠던 것도 빠르게 호전되어 건강한 일상을 지내고 있다는 다행스러운 이야기를 덧붙였다. 그녀는 편안한 얼굴로 나에게 참 다행이라고 말했다. 헤어지던 날에 서로의 바닥까지 보여주면서 마음을 잔뜩 핥히고 헤어졌는데도 그 사람이 잘 지내기를 바랐다고 속을 내비쳤다. 연인으로 맞지 않았던 사람이었지 나쁜 사람은 아니었기에 그랬을 것이다. 그녀는 이제야 그에 대한 감정이 모두 정리가 된 것 같다고 했다. 함께했던 순간에 고마웠던 점이 참 많았던 그에게 지나가 보니 미안함이 떠올라서 마음 한쪽이 무거웠을 것이다. 커피 한 잔을 하면서 잘 지냈냐고 물어보고 싶은 것도 아니고 밥은 먹었냐고 옆에서 챙겨주고 싶은 마음도 아니지만 잘 됐으면 했던 그 사람의 안부를 알게 되어서 그녀의 얼굴은 좋아 보였다. 나에게도 이따금 그 남자에 대한 추억을 말해주곤 했었다. 그녀의 속마음에 담은 호공은 어느 바람이 아마 그에게 전해주었을지도 모른다. 그녀가 때때로 당신을 생각하고 또 걱정하고 있다고. 조용한 안부를 물은 물음에는 그만큼 고요한 답변이 오는 법이니까. 인연의 끝을 생각하지 말 것. 연인 사이에는 만남이 있으면 헤어짐이 있다는 사실을 간과할 수는 없지만 사랑을 시작할 때부터 먼저 이별을 염두에 두는 사람이 있다. 연애는 다른 일들과 달라서 마지막을 예측하고 대비한다고 해서 더 좋아지거나 달라질 수 있는 것은 거의 없다. 둘의 인연이 어디까지일지는 아무도 알 수 없는 것이다. 어느 날 갑자기 사고처럼 이별이 찾아올 수도 있고, 오랜 시간에 걸쳐 서서히 그리고 자연스럽게 다가오는 이별도 있다.
헤어짐이 가까이 오지 않은 순간에도 염려하고 걱정하는 만남에서 벗어났으면 좋겠다. 아무리 연애라 하더라도 인간관계에 대한 간단한 사실은 사라지지 않는다. 만날 인연이라면 어찌되었건 만나는 법이고, 헤어질 인연이라면 끊어지는 법이다. 미리 걱정하지 말고 서둘러 포기하지 말고 지금 나의 인연에게 최선을 다하는 것, 그거면 충분하다. 흐르는 시간, 흐릿해지는 기억. 한때는 기억이 흐려진다는 것에 대해서 원망했던 적이 있었다. 너는 나를 더 이상 사랑하지 않는다 하더라도 나는 아직 사랑이었기에 너를 기억하고 싶었다. 나를 보고 웃어주었던 모습, 잔소리했던 찌푸린 미간, 다정한 눈동자, 밤갈색의 단발머리 같은 모든 것을 다 간직하고 싶었다. 무슨 일이 있어도 너를 잊지 않을 거라는 약속이 무색해질 만큼 시간의 흐름에 흐릿해지는 기억을 막아내지 못했다. 우스울 정도로 나는 시간이라는 힘에 할 일 없이 당할 수밖에 없었다. 바빴고 네가 아닌 다른 사랑은 하기 싫었고, 그래서 혼자서 보내온 몇 번의 봄이 지났는데 참 유감스럽다. 벚나무 아래에서 흐드러지게 핀 꽃보다 더 예뻤던 네가 잘 떠오르지 않는다. 웃으면 그 모습이 참 귀여웠다는 것 말고는 네가 기억나지 않는다. 이렇게나 시간이 흐른 만큼 나도 그만큼 성장한 것인지 모르겠다. 슬프지만 다행이라는 생각을 한다. 기억이 흐려진 덕분에 나는 이제서야 너를 정말로 정리할 수가 있겠다. 귀엽고 사랑스러웠던 동그란 안경이 유난히도 잘 어울렸던 사람아, 안녕. 이제는 안녕. 꼭 행복해야 해. 가끔 TV에서 이성 간에 진짜 친구는 없다라는 내용이 나오면 혼자서 괜히 찔리곤 했다. 너와 친구로 지내고 있었지만 사실 나는 너를 좋아한 지 꽤 오래되었다. 언제부터였는지 정확히 기억나지 않는다. 친구들이랑 다 같이 술을 먹고 집에 돌아오는 길에 네가 내 손에 초코우유를 쥐어준 날이었는지, 가고 싶었던 회사 면접에서 떨어지던 날에 동네 편의점 앞에서 둘이 맥주를 먹었던 날이었는지 모르겠다. 생각해보면 우리가 알고 지내온 시간은 참 길었다. 나는 용기도 없고 바보 같은 놈이라서 그 많은 날들을 다 그냥 흘려보냈다. 네가 썸남이 생겼다 할 때도 놀리기만 바빴고, 어떤 남자에게 고백을 받았다고 어떻게 하면 좋을지 고민할 때도 나는 잘해보라고 부추기기만 했다. 아마 그게 네가 나에게 준 마지막 기회였을 텐데 말이다.
날이 추워졌다. 이런 계절이면 너는 동네 포장마차에서 오뎅 먹는 것을 좋아했는데 나는 이제 진짜로 네 친구로 돌아가려고 한다. 네가 아무리 슬픈 일이 있다고 해도 술 한잔 하자며 부르지 않을 것이고 네가 행여나 심심하다고 나를 불러도 나가지 않을 것이다. 연애 시작한 거 축하한다. 나보다 훨씬 멋지고 용감한 그 남자와 사랑스럽고 예쁜 네가 많이 행복하기를 나는 진심으로 바랄 뿐이다. 너의 밤에도 내가 있을까? 너의 밤에는 내가 있을까? 나는 아직도 너를 생각하곤 한다. 오늘 네 하루는 어떤 온도였을지, 날이 추워졌는데 감기에 걸리지는 않았는지, 걱정하기도 하고 그리워도 하다가 뒤척이며 잠을 청한다. 보고 싶다는 말을 전할 수가 없어서 애꿎은 네 번호만 바라본다. 그저 어딘가에서 잘 지낼 거라고. 예전의 모습처럼 잘 웃고 즐거운 모습으로 여전히 예쁜 너일 거라고. 혼자서 생각하다가 씁쓸한 웃음을 짓곤 한다. 아마 나는 오늘도 네가 참 보고 싶은 것 같다. 당연한 사랑은 없어. 지쳤을 때 상대가 쉴 수 있도록 곁을 비워두는 것. 따뜻한 눈동자로 바라봐주는 것. 좋아한다는 메뉴를 기억해 두었다가 맛집을 예약해 두는 것. 싫어한다는 습관을 고치려고 노력하는 것. 평일 내내 지치고 힘들었어도 주말에는 데이트할 시간을 비워두는 것. 어쩌면 당연하다고 느낄지 모르겠지만 당연하지 않은 최선을 다한 노력들이다. 함께하는 모든 순간에 서로의 노력과 배려가 담기지 않은 순간은 없다. 당연하다고 느껴질 수 있을 만큼 일상의 일부가 되기 위해서 신중하고 조심스러운 노력의 결과이다. 들었을 때 속상할 만한 말은 한 번 더 생각해서 원하지 않게 다듬어 말하고, 싫어할 만한 행동은 미리 하지 않고, 말하지 않아도 언제라도 사랑하는 사람의 편이 되어준다. 서로가 서로에게 전하는 결이 고운 노력들이 모인 덕분에 각자의 존재가 일상의 당연한 사랑으로 존재하고 있다. 고마움을 당연함에 묻어두지 말고 편안함을 지루함으로 착각하지 않기를. 나의 오랜 연인에게 이제는 나의 일상이 된 당신에게 무어라 첫 문장을 써야 할지 한참을 고민하다가 덜컥 사랑한다는 문장을 썼습니다. 몇 차례의 벚꽃과 바다와 단풍과 눈을 본 우리는 그때도 그랬고 지금도 그렇고 여전히 사랑입니다.
당신이 내 삶에 존재하지 않았던 시간 동안 나는 사실 많이 울고 있었습니다. 삶에 넘어져 본 적도 있었고, 사랑에 아파한 적도 있었고, 사람에 다친 적도 있었습니다. 그 시간들이 더 이상 원망스럽지 않은 이유는 당신을 만났기 때문이겠지요. 돌아갈 집이 있다는 것처럼 마음이 돌아가 쉴 곳이 있다는 게 얼마나 행복한지 모르겠습니다. 거기엔 당신이 있고 여기엔 내가 있다는 사실은 아마 영원토록 변하지 않을 겁니다. 당신이 보고 싶은 날에는 그곳으로 달려가겠습니다. 당신도 내가 왈칵 끌어안고 싶은 날에는 이곳으로 오면 됩니다. 삶이라는 도로가 평탄하지만은 않을 거라는 것을 알고 있습니다. 그래도 당신과 함께 건너라면 나는 괜찮을 것 같습니다. 우리는 하나가 되어 걸어가는 것은 아닐 겁니다. 다만 곁에서 발 맞추어 걸어가겠죠. 뛰어가고 싶은 날에는 숨이 턱 밑까지 차오를 때까지 뛰어가겠습니다. 그러다가 우리 쉬고 싶어지면 길가 그늘에 앉아 소담하게 이야기하며 조금 쉬었다 가겠습니다. 사랑이 깊어지면 믿음이 된다는 것을 느끼고 있습니다. 나보다 나를 더 믿어주는 당신의 눈빛에서 무엇보다 당신을 더 믿는 나를 보면서 우리의 시간이 참 오래되었다는 것을 깨닫습니다. 두렵지 않은 일은 없습니다. 새로움을 만나며 망설일 테고 어둠을 보면 걱정할 것입니다. 그래도 우리는 서로를 믿기 때문에 지혜롭게 잘 헤쳐나갈 겁니다. 고맙습니다. 나에게 나타나 주어서요. 지금껏 사랑해왔듯이 그렇게 사랑하며 살아가겠습니다. 사랑합니다. 사랑의 정답이 있을까? 본인을 연애 고수라고 지칭한 사람이 가끔씩 방송 프로그램에서 연애의 팁을 알려주는 것을 보기도 했다. 연애의 올바른 방법이라고 적은 글을 읽은 적도 있었다. 이런 사람을 만나라. 이렇게 행동해라. 이러면 헤어져라. 수학 공식처럼 상황에 대입해서 사용하는 연애 방법이 과연 진짜로 그들이 말하는 좋은 연애인지 의문이 들었다. 연애를 바탕하는 가장 큰 기조는 사랑이라는 감정이다. 사랑이라는 것 자체가 추상적이고 다채로운 것이라서 단순하게 정의하기란 어려운 일이다. 연애는 사랑하는 과정이자 사람의 모습이라서 정해진 게 아무것도 없다. 마음과 마음이 만나서 일어나는 일에 정확한 옳고 그름을 판단하는 것은 어려운 일이다. 나는 모두의 연애 모습을 존중하고 이해하는 편이다.
도박, 마약, 폭행 같은 범법 행위를 했거나 혹은 일을 하고 있는 사람과의 교제가 아니라면 그것이 틀렸다고 말하지 않는다. 감정은 글이나 말로 확실하게 정의할 수 없는 것이기에 당사자가 아닌 사람이 둘이 사정을 완벽히 알 수는 없다. 내 주변에는 다양한 연애를 하고 있는 사람이 있다. 장거리 연애를 하는 커플, 나이 차가 많이 나는 커플, 이혼의 아픔을 겪었던 상대와 연애를 하는 커플, 전에 헤어졌다가 다시 사귀는 커플, 셀 수 없이 다양한 모습의 연애를 보고 있다. 각자가 하는 사랑의 모양은 다 다르다. 누군가에게는 사랑이 햇살의 역할이라 생각하고 다른 누군가는 사랑이 그늘의 역할이라 믿고 어떤 이는 바람 같은 존재라고 생각하기도 한다. 누구 하나가 맞고 틀린 것이 아니다. 모두에게 어느 정도의 차이가 있을 뿐이다. 남이 하는 연애의 간섭에 쉽게 흔들릴 것 없다. 정확한 모양을 알 수 없는 일이 사랑하는 일이다. 어떤 이는 어리석다고 말하여도 누군가는 사랑이라고 말할 것이다. 단지 사랑이다. 그것만이 정답이다. 인간관계의 모양. 관계에서 다음이라는 약속이 갖고 있는 힘은 생각보다 별로 없다. 다음에 보자, 다음에 먹자, 다음에 하자 같은 수많은 다음들이 실현되기란 쉽지 않았다. 모호하게 다음을 약속받고 기다리면서 알았다. 그 사람에게 나와 함께하는 다음 같은 것은 어쩌면 존재하지 않은 것일 수도 있겠다고. 인간관계라는 것은 혼자서는 할 수 없는 것이다. 한 명이 한 발자국 뒤로 가버리면 다른 한 명이 한 발자국 앞으로 다가온다고 해서 가까워질 수 있는 것이 아니다. 우리도 그렇듯이 진짜 보고 싶고 가까워지고 싶었다면 막연한 다음이 아니라 아마 구체적인 약속을 했을 것이다. 인간관계에서 다음이 없을 수도 있다는 사실에 실망할 것은 없다. 만남의 순간에는 최선을 다하고 멀어지는 순간에는 조금은 담담하게 받아들이는 용기가 필요한 법이다. 쉽게 흩어지고 또 쉽게 모이는 것이 관계의 자연스러운 모양이기에 인간관계라는 게 그렇다. 사랑하고 사랑받기를. 사랑을 시작하려거나 혹은 사랑을 하고 있는 당신에게 후회 없이 사랑하고 충분하게 사랑받기를 바랍니다. 시간이 지나고 나서 마음 언저리에 남아있는 사랑을 미처 주지 못해서 아쉬워하지 않았으면 좋겠습니다. 주기만 했던 사랑 탓에 받아보지 못한 사랑을 서러워하지 않도록 많이 사랑하고 더 많이 사랑받기를 바랍니다. 누군가는 말합니다.
사랑을 되돌려받겠다는 바람을 가지지 말고 주는 것에 집중하라고요. 나는 그 말에 고개를 젓겠습니다. 한쪽만 하염없이 주는 사랑은 결국 지치고 말 테니까요. 또 어떤 이는 말합니다. 사랑은 다 주지 말고 아끼면서 하라고요. 나는 그 말에도 부정하겠습니다. 끝나버린 뒤에 주지 못한 채 남아있는 사랑이 만들어낸 통증이 더 크게 아파올 테니까요. 간단한 한 가지지만 어쩌면 어려울 한 가지일 수도 있습니다. 세상에서 누구보다 참 예쁘고 사랑스러운 당신은 실컷 사랑하고 부족함 없이 사랑받기를 바랍니다. 후회 없이 사랑하고 충분하게 사랑받기를, 후회 없는 사랑을 했노라고 말할 수 있기를. 그래도 사랑으로 기억되려 한다. 친구가 그랬다. 이별하고서 아픈 거 지나고 나면 별거 아니라고. 위로를 듣고서 집에 돌아오는 길이 무척이나 슬펐다. 우리의 기억이 진짜 아무것도 아닌 게 될까봐 문득 겁이 났다. 내가 아무것도 아닌 그저 지나간 사람으로 기억되기는 싫다. 내가 너의 흔적을 발견하고서 마음을 앓듯 너도 나를 오래 힘들어했으면 좋겠다. 그냥 흘러가는 기억이 아니라 아프게 맺혀있고 싶다. 너를 울게 하더라도 미안했던 사랑으로, 애달팠던 사랑으로 기억되어야겠다. 그래도 우리는 사랑이었다고 나는 당신에게 기억되어야겠다. 지난 사랑에 의구심이 들 때, 헤어짐보다 더 비참한 것은 사랑했던 시간을 의심하게 되는 순간이다. 상대에게 나를 사랑하기는 했냐고 묻고 싶은 것을 꾹 참고 지난 기억들을 곱씹어 보게 된다. 설렘이 담겨있던 손부터 바라보던 따뜻한 눈빛까지 또렷하게 남아있는데 그 모든 게 이렇게나 허무하게 변할 수가 있는지 원망스러울 뿐이다. 어쩌면 그 사람에게는 내가 사랑이 아니었을 수도 있겠다는 생각이 들게 되고 이별의 몸살이 찾아온다. 지나간 사랑일지라도 기억의 색을 퇴색시키지는 않았으면 좋겠다. 변했을지라도 그때의 당신과 그 사람은 사랑이었다. 함께였던 시간을 사랑이라 생각하는 게 잘못된 오해가 아니다. 한때는 사랑이었고 그것이 이별이 된 것뿐이다. 당신이 눈부시게 사랑받았던 그리고 슬프게 예뻤던 그날의 기억을 의심할 것 없다. 사랑했고 사랑받았고 유감스럽지만 이별인 것이니 필요 없는 노력. 사랑을 한다는 것은
주는 것과 받는 것이 모두 포함된 뜻이다. 어느 한쪽으로만 치우친 것은 결국에 지치고 만다. 직장 생활을 할 때 알게 된 언니가 있었다. 일 처리도 빠르고 뭐든지 똑부러지게 하는 그녀였다. 회계 일을 맡고 있었는데 나와 함께 일하는 동안 작은 실수 하나 없었다. 그때 당시에는 숏컷이라는 스타일이 유행할 때도 아니었는데 그녀는 늘 짧은 머리 스타일을 하고 다녔다. 허리까지 왔던 내 머리카락을 만지면서 부럽다고 말하곤 했다. 언니도 길러보면 안 되느냐고 내가 묻자 그녀는 남자친구가 싫어해서 안 된다고 대답했다. 머리 스타일 하나까지 간섭하는 남자친구가 어딨냐며 나는 대수롭지 않게 물었다. 그녀는 내 예상과는 다르게 조금은 심각한 표정을 하고서 나에게 자세한 이야기를 해주었다. 언니의 남자친구는 그녀가 오래 짝사랑이었던 남자였다. 사귀자는 고백은 남자가 했지만 언니가 하도 좋아하는 티를 내면서 쫓아다닌 결과였다. 그토록 바라던 연애가 시작되었는데 그녀는 행복함보다 불안함이 커졌다. 남자친구가 된 이 사람이 나를 더 좋아해줬으면 하는 바람과 함께 어느 순간 갑자기 그만 만나자고 할지도 모른다는 걱정이 문득 떠올랐기 때문이다. 담배 냄새를 제일 싫어하는 그녀였지만 꼴초였던 남자가 담배를 피울 때 싫다는 말을 하지 않았다. 남자는 길거리에서 그녀가 옆에 있어도 담배를 피워댔다. 긴 생머리를 하고 있었던 그녀에게 촌스럽다며 짧은 머리를 공유했고 그녀는 바로 미용실로 달려가 머리 스타일을 바꿨다. 아담한 여자가 좋다는 그의 말에 좋아하던 힐은 실반장에 넣어놓고 낮은 플랫구두만 신고 다녔다. 데이트할 때 먹는 음식까지 모두 그에게 맞췄다. 그녀가 좋아하는 스파게티 한 번을 먹으러 간 적이 없었다. 남자가 좋아하는 꼼장어나 국밥집을 자주 다녔다. 그녀는 그것이 사랑이라고 했다. 한쪽만 불안해하고 맞추기 바쁜 사랑은 어딘가 결핍되어 보였다. 사랑도 사람과의 관계이다. 관계에서 가장 중요한 것은 주고받는 것이다. 하염없이 한쪽만 주고 나머지 한쪽은 계속 받기만 하는 것은 안정적인 관계 유지를 어렵게 한다. 맞춰줘야만 남아있을 사람이라면 원래부터 떠날 사람이다. 희생해야만 사랑을 적선하듯이 주는 사람은 사랑의 의미를 모르고 있다는 뜻이다. 사랑하는 데 노력하는 것은 당연하고 참 예쁜 일이지만 오직 사랑을 받기 위해서 노력하는 것은 슬픈 일이다. 사랑은 구걸이 아니다. 사랑하느라 노력해도 사랑받기 위해 노력하진 않았으면 한다. 당신 그 자체로 사랑해주는
그런 사람을 만나기를. 그리운 시간들, 지금처럼만 활짝 웃고 있는 우리 사진 아래에 적어둔 글자를 매만져 보았다. 그때의 우린 어떤 온도였을까? 정확한 기억은 나지 않아도 이렇게 차갑지는 않았던 것 같다. 둘이서 만나 데이트를 할 때면 핸드폰만 바라보고 있지 않았고, 피곤해 죽겠다는 표정으로 빨리 집에 가자는 말도 하지 않았었다. 바빴다며 아침에 일어났냐는 메시지를 깜빡하지도 않았고, 퇴근 후 내내 연락이 없던 적도 없었다. 함께한 시간이 오래되었고 서로를 잘 알게 되었다는 이유로 서로에게 무심해져 있었다. 우리의 지금은 참 별로이다. 이렇게 곧 이별이 올 것이라는 것을 둘 다 알고 있다. 슬프게도 우리는 다시 예전처럼 돌아갈 노력을 하지 않는다. 과거에 좋았던 날만 그리워하고 지금 곁에 있는 사랑은 돌보지 않는 모순된 연애를 하고 있다. 아무래도 지금의 우리는 사랑이 아닌 것 같다. 그날이 참 그립다. 서로가 곁에 있다는 사실 하나만으로 마음이 벅차올랐던 그 시간들이. 고장나버린 연애. 어딘가 고장나버린 연애는 사람을 지치게 만들곤 한다. 연인이기에 마땅히 믿고 의지해야 할 것들을 잃어버린 채 어긋난 사랑을 힘겹게 붙잡는다. 친구를 만난다는 애인의 말에 이성과 어울리는 술자리인지 의심부터 하게 된다. 담배를 끊겠다는 약속을 지킬 것이라는 기대도 하지 않는다. 술 기운이었다는 핑계로 또 담배를 피울 것이고 당연히 다툴 것이라는 걸 안다. 불안함이 사랑의 필수 요소는 절대 아니다. 불안하지 않고 걱정되지 않은 사랑이 분명히 있다. 걱정으로 번복된 만남은 애정의 왜곡된 형태이다. 한 명의 지독한 거짓말과 고집을 사랑이라는 이유로 눈 감아주지 않아야 한다. 불신이라는 유리 조각이 범벅되어 있는 줄을 잡겠다고 당신의 손을 다쳐가면서까지 애쓸 필요는 없다. 사랑다운 사랑을 하면 좋겠다. 예쁘고 소중한 당신은 이제 아픈 사랑을 놓아야 한다. 놓아야 하는 줄다리기. 나와 비슷한 사람을 찾을 수는 있어도 똑같은 사람을 찾기란 거의 불가능한 일이다. 사람의 특징은 밝다, 어둡다, 조용하다, 시끄럽다처럼 간단하게 한 단어로 설명할 수 없다. 그럼에도 불구하고 우리는 종종 상대가 나와 같을 거라는 막연한 기대를 하면서 살아간다. 얼마 전에 결혼한 친구를 만났다. 6년을 만난 남자친구와 결혼을 할 그녀는 사귈 때 몰랐었던 그에 대한 새로운 점들을 알아가고 있다고 말했다.
친구 커플은 둘 다 조용하고 웃는 눈매가 비슷하다. 둘은 공통점이 참 많은데 그 덕분에 두 사람은 연애 기간 내내 큰 다툼이 없었다. 외모뿐만 아니라 식성이며 성격, 취미까지도 닮아 있는 부분은 최근 들어 둘의 다른 점을 자주 발견하는 중이었다. 몰랐던 신랑의 모습에 신기하기도 하고 서운하다고 말하는 그녀는 전보다 더 깊은 사랑을 하고 있는 것 같아 보였다. 생활 속에서 서로의 다른 점들은 꽤 많았다. 그녀는 노래를 틀어놓는 것을 선호하고 신랑은 꼭 뉴스를 틀어놔야 마음이 편한 성격이었다. 잠들기 전 집에 뉴스의 앵커 목소리가 계속 들리는 것이 싫었던 친구는 혼자 책을 읽을 때에는 옆에 소음을 차단해주는 기능이 있는 이어폰을 끼운다. 부부는 운동에 대해서도 의견이 맞지 않았다. 필수적인 운동은 해야 한다는 그녀와 굳이 시간을 내어서 운동을 할 필요는 없다는 그는 저녁을 먹고 동네 공원을 2바퀴 정도 산책하는 것으로 타협을 했다. 그녀는 결혼하고 나서 이렇게나 자주 다투고 서로 바라보는 시각이 다를지 몰랐었다며 웃음 지었다. 각자 양보하고 먼저 상대를 생각하는 것을 배우는 과정이 신혼인 것 같다고 그녀가 말했다. 당연히 보는 것 같을 거라고 생각하고 은연중에 남편에게 자신의 뜻만 요구했던 것은 아닌지 자주 반성한다고 한다. 다른 방식으로 삶을 살아온 사람에게 나의 방식이 옳다는 이유로 상대에게 강요할 필요는 없다. 양보할 것은 양보하고 서로 타협할 것은 타협하면서 다름을 인정해 나가면 된다. 자신이 맞다고 줄다리기 하듯이 줄을 잡아당길 것이 아니라 줄을 놓고 상대의 옆으로 다가가야 다음이 시작되는 것이다. 남이 나일 수는 없다. 흩어질 인연. 친구가 휴가를 받았다고 내가 살고 있는 동네로 기꺼이 달려와 주었다. 오랜만에 만난 우리는 꽤 긴 시간을 붙어 있기로 했다. 그녀가 헤어졌던 남자친구와 재결합했다는 소식을 전화로 알려줄 때 마냥 기뻐했었던 목소리와는 다르게 어두운 표정이 의아스러웠다. 헤어져야 했던 순간이 너무 힘들었고 이별 후의 모든 시간들이 아팠던 기억 탓에 요즘은 행동 하나하나가 조심스럽다고 한다. 헤어졌던 연인과 다시 만나게 되면 겪는 어려움일 것이다. 그녀는 또 헤어지게 될까 봐서 하고 싶은 말도 참게 되고 잘못된 점이라고 표현할 수 있는 것들도 삭혀두고자 다짐한다고 한다. 갈등을 피하려는 그녀의 노력이 무석하게 엊그저께 남자친구와 다투었던 이야기를 했다. SNS가 문제였다. 그녀는 거의 SNS를 하지 않는다. 가입만 돼 있었고
업로드되어 있는 사진도 8장이 채 안 된다. 한동안 들어가지 않았던 SNS를 보게 되었다. 전에도 싸움의 이유였던 남자친구의 친구라는 여자가 올려놓은 게시글과 남자의 행동이 그녀를 화나게 만들었다. 그녀의 말을 빌리자면 겨우 가슴끝만 가린 것 같은 비키니를 입은 여자의 사진에 너 몸매는 진짜 끝내주지 라는 댓글을 그가 달아놓은 것이다. 그 여자 때문에 싸웠던 적이 있는데도 보고 넘기지 않고 좋아요를 누른 것도 싫고 거기다 그런 댓글까지 쓰는 이유를 모르겠다고 열을 냈다. 그녀의 이야기를 듣고서 참지 않고 그에게 말을 했다는 점을 칭찬했다. 속상한 점은 속에 참아두기만 한다고 해서 작아지지 않는다. 오히려 더 커지고 아파지는 일만 만들게 된다. 다투게 되더라도 끄집어내길 잘한 것이라고 말했다. 연애에는 정답이 없다. SNS 활동까지 간섭하는 것이 누군가에게는 유난스러운 간섭이라고 생각할 수 있다. 또 다른 사람은 그녀의 생각과 비슷한 마음을 갖고 있지도 하다. 딱 하나를 정해서 어떤 것이 맞고 틀리다고 정할 수는 없다. 굳이 연애에서 답을 정하자면 둘이 합의를 한 합의점이다. 이런 상황은 이 정도까지가 괜찮다. 여기서부터는 아닌 것 같다. 조율점을 찾아내고 맞춰가는 것이 중요하다. 연애는 사소함이 모여 커다란 애정이 쌓이는 과정이다. 작은 문제를 해결하는 과정에서 더 단단해지는 둘이 되기도 하고 유감스럽게도 쉬이 흩어져 버리기도 한다. 단단해진다면 나의 인연이고 흩어져 버렸다면 유감스럽게도 인연이 아니다. 흩어짐이 두렵다고 금이 간 관계를 모른 척 꽁꽁 싸매고 있으면 안 된다. 금이 간 상태라고 하더라도 둘이 함께 붙일 수 있는 사이가 진짜 인연이다. 쉽게 흩어져도 될 인연에 연연하지 않아야 한다. 사랑의 도착 지점에 관해서 약 9년 동안 만난 커플이 있었다. 4년은 중학생 시절부터 고등학생 시절까지, 1년은 대학생이 되고 나서, 그 후 2년은 헤어져서 남이 되어 각자 다른 사람과 짧은 연애를 했다. 그리고 둘은 다시 연애를 시작해 3년 동안 남자의 입대부터 제대까지, 그리고 여자의 취업까지 모든 과정을 함께 했다. 사귀었고 헤어졌고 다시 만난 그들은 애석하게도 결국 헤어졌다. 두 번째 이별 후 여자는 말했다. 이제는 진짜로 헤어진 것 같다고. 남자는 말했다. 우리는 아마 다시 만날 수 없을 것이라고. 헤어졌지만 다시 만났고 결국은 찾아온 이별 앞에서는 그 누구도 붙잡지 않았다. 어쩌면 서로는 서로가 남이 되어야 했던 운명일지도 모르겠다는 생각을 했다.
둘에게 허락된 인연의 길이가 여기까지라는 사실을 인정하는 과정을 보내고 있었다. 이렇게 완전한 이별을 받아들이기까지 시간이 조금 걸렸다는 것과 많이 아팠다는 것이 유감이었지만 되돌릴 수 있는 것은 없었다. 둘은 붉어진 눈시울이었지만 괜찮아질 것을 알았고 정말로 마지막이라는 것을 느꼈다. 헤어진 커플이 다시 만나서 건강한 연애를 유지하는 것은 지독히도 어려운 일이다. 지난 이별의 이유라는 신화폭탄을 알고서도 모른 척 괜찮은 척하는 과정이 연속이 될 수도 있다. 어딘가 불편한 것이 있어도 처음처럼 편하게 말하지 못하게 되고 다시 다투지 않겠다는 것이 연애의 가장 큰 목표가 되어버리고 난다. 아마 둘은 최선을 다하겠지만 사랑의 슬픈 점은 최선을 다한다는 것이 전부가 아니기 때문이다. 노력한다고 해서 애정의 방향이 바라는 쪽으로만 갈 수는 없다. 헤어진 그 사람과의 재결합을 고민하고 있다면 그것은 오직 당신의 결정만이 정답이다. 사랑할 운명이었다면 당신의 연애는 사랑으로 도착할 것이고 애석하게도 이별할 운명이었다면 온 마음을 다해 노력해도 이별에 도착할 것이다. 익숙해질 수 없는 일. 지금의 이별을 마주하기 전에도 다른 헤어짐을 겪어봤을지 모른다. 그래서 이제는 헤어짐에 조금 더 묻어내지고 담담해졌을 거라고 착각할 수도 있다. 지난 이별을 겪었던 순간처럼 오래 앓지 않아도 될 것이고 삭히듯이 울음을 애써 참지 않아도 될 것이라고 막연히 생각한다. 무심하도록 신기하게 이별이라는 것은 익숙해질 수가 없다. 몇 번을 겪은 횟수가 중요한 게 아니다. 아릿듯한 슬픔과 서러운 아쉬움은 보란듯이 찾아온다. 이 사람과의 이별은 항상 처음이라서 태어나서 처음 해보는 이 사람과의 이별이니까 후회와 함께 알게 되는 것. 사귀고 있는 남자친구와 헤어지고 싶다고 노래를 부르던 친구의 이별 소식에 들렸다. 슬프지 않은 목소리로 나에게 드디어 헤어졌다는 말을 했다. 기다렸던 일을 해치웠다는 느낌이었고 둘의 연애에 대해 자세히 알 수 있는 게 없었던 나는 그저 그녀의 말을 듣기만 했다. 재미없고 매력없고 외모도 자기 스타일이 아니었고 만나는 동안 설렘이 없었다며 전 남친을 흉보는 친구에게 별 말은 하지 않았다. 나는 그 남자를 실제로 한 번도 본 적이 없었으니 잠자코 있을 수밖에 없었다. 재밌고 멋있는 남자를 만날 거라는 그녀의 마지막 말을 듣고 전화를 끊었다. 슬퍼하지 않은 이별이었기에 나는 그녀를 걱정하지 않았고 특별히 마음에 담아두지도 않았었다. 몇 개월이 지나고 나서 다시 그녀에게 연락이 왔다.
새 남자친구를 사귀었다는 소식이거나 다른 이야기를 알려주려고 하나 생각했던 내 예상과는 정반대의 목소리였다. 가라앉아 있었고 조금 술에 취해 있는 것 같았다. 나 다시 그 애랑 시작하고 싶어. 그녀가 말한 그 애는 전에 헤어져서 후련하다고 말했던 그 남자 이야기를 꺼낸 것이다. 갑자기? 너 사귀면서도 그 남자 별로라고 그랬잖아. 내가 이제야 안 거야. 그 애가 얼마나 좋은 사람이었던 건지. 그렇게 순둥이 같았던 애가 내 번호도 차단해놨어. 붙잡고 싶어도 붙잡아지지가 않아. 나 어떡하지? 곁에 있을 때는 몰랐던 게 떠나고 나야 알게 되는 것이다. 이를테면 소중함이나 사랑 같은 것. 참 유감스럽게도 무엇보다 중요한 것들은 함께 할 때에는 그것이 얼마나 나에게 큰 가치인지를 잘 깨닫지 못하게 되는 경우가 많다. 몰랐던 게 어리석거나 일상이 된 것이 새삼스럽게 감사로 다가오는 경우는 힘든 법이다. 사라지고 난 다음은 너무 늦다. 늦은 후회는 후회로만 남는다는 것이 더 슬픈 일이다. 후회로 남지 않게 아주 늦어버리기 전에 알았으면 좋겠다. 일상이 된 나의 사랑에게 감사함을. 기억은 흐려지는 데에 멈춤이 없다. 둘도 없는 친구와 멀어져서 바뀐 전화번호를 알지 못하기도 하고 내 전부 같았던 사람과 아픈 말을 쉴 새 없이 내뱉으며 헤어지기도 한다. 단순하게 생각하면 가까웠던 누군가가 멀어지는 하나의 변화일 뿐인데 사람과의 관계에서는 변화라는 것이 지독히도 아픈 통증을 가지고 온다. 그 시절 무척이나 아팠던 사람이라도 시간이 지나게 되면 숨웃음 한 번에 넘기게 된다. 그때처럼 밥을 지새워 울지 않아도 되고 밥을 못 먹을 정도로 마음을 앓지는 않는다. 아마 지금 누군가가 가져다 둔 아픔 또한 다 괜찮아질 것이다. 시간은 지나감에 있어서 주저없는 것처럼 기억 또한 흐려지는 데 멈춤이 없을 테니 포기하는 게 편하다는 말. 다툼이 줄었다. 아이러니하게도 싸우는 횟수가 들어준 요즘. 우리의 마지막이 다가왔음을 느낀다. 인연의 끝은 치열하게 서로의 다른 점들을 조율할 때 다가오는 게 아니었다. 포기하는 게 늘어날 때 헤어짐이라는 단어가 선명해졌다. 더는 궁금한 점도 없어지고 간섭하고 싶은 마음도 없어지는 게 허무하도록 쓸쓸했다. 무심해지자 자연스럽게 애정의 무게도 가벼워졌다. 좋아하는 마음만큼은 포기하고 싶지 않았었는데 그 마음을 지켜내기에는 더없이 어려운 일이었다. 사랑에 지쳐버린 사람아. 사랑한다는 감정은 무서울 정도로 사람을 어리석게 만든다. 이미 슬픈 미래가 뻔히 보이는 사실을 가지고 있어도 바보같이 용감함으로 그 사랑에 뛰어들기도 한다.
그것 때문에 너무 많은 눈물을 흘리고 있다면 그만두어도 될 사랑이다. 애타고 불안해하는 마음으로 점철될 사랑이라면 놓아주어야 마땅한 사랑이다. 혹시나 하는 미련에 마음 두지 말고 뒤돌아 걸어와야 한다. 되돌아가지 못하는 길은 없다. 이별 때문에 겪을 슬픔이 무서워서 나중에 다가올 더 큰 아픔을 감수할 필요는 없다. 사랑에 지쳐버린 사람아, 이제는 정말 그만하면 되었다. 기다림. 잘 지내고 있겠지만 그래도 가끔 당신이 어떻게 지내고 있는지 궁금합니다. 미련이라는 단어로 표현하기에는 애틋하고 아쉬움이라는 말로 담아내기에는 부족합니다. 혹여나 하는 마음에 나는 가끔씩 당신의 연락을 기다립니다. 아주 만약에라도 내가 생각나거나 보고 싶거나 그런 날이면 나를 불러주길 바랍니다. 기다리고 있을 테니 꼭 연락하라는 그런 강요가 아닙니다. 희박한 가능성이라도 있어야 내가 버틸 수 있을 것 같아서 그렇습니다. 마지막까지 이기적인 부탁만 남겨서 미안합니다. 미련하게 보이겠지만 당신을 기다리겠습니다. 내가 어리석었어. 나 남자친구랑 헤어지려고. 내 말을 들은 친구는 꽤 놀란 눈치였다. 내가 먼저 좋아했고 데이트를 신청한 것도 나였고 좋아한다고 고백한 사람도 나였다. 벌써 그게 1년 전이구나. 왜 남자친구가 변했어? 나는 고개를 저었다. 그는 변하지 않았다. 오히려 변한 사람이라면 내가 변했다. 헤어지고 싶은 이유를 말하면 사람들은 이해하지 못할 수도 있다. 좋아하지 않는 것은 아닌데 시간의 흐름에 침식되어 버리는 바위처럼 사랑이 깎여나간 것 같은 기분이었다. 너무 좋아해서 그 사람의 단점마저도 안고 살 수 있을 것 같았다. 무뚝뚝한 말투, 자기 뜻대로 해야만 직성이 풀리던 성격, 친구를 너무 좋아하는 성향도 괜찮을 것 같았다. 그가 나를 좋아한다면 상관없다고 생각했다. 내가 어리석었다. 시간이 지나고 보니 나도 남들과 같은 사람이었다. 사랑이라는 감정 하나로 모든 것을 감싸 안기가 버겁고 힘이 든다. 내가 너를 더 사랑할 수 있을지 모르겠다. 한 줌의 기억. 향기는 공기 중에 흩어진다고 하지만 내 기억 속 어딘가에 남아있듯이 쉬이 사라지는 것들은 없다. 바람결에 사라질 가벼운 마음 또한 없다. 긴 인생에서 잠시 스쳐 지나간 사람이더라도 한 줌의 기억으로 남게 된다. 좋아했고, 미워했고, 슬퍼했고, 그리고 고마웠노라고. 우연과 필연. 마치 끝이 정해 있던 것처럼
자연스럽게 이별의 순서를 밟고 나면 한 가지 생각이 떠오른다. 만남은 우연일지라도 이별은 필연인 것 같다고. 서로를 알게 되는 순간부터 함께하는 모든 시간 동안 우리는 특별한 사랑을 하고 있고 이 사랑만큼은 영원할지도 모른다고 생각한다. 단단하고 견고한 애정이라서 다른 사람들의 경험이나 슬픈 이야기는 아무런 연관이 없을 것이라고 믿는다. 그 믿음이 현실이 되었으면 좋겠지만 헤어짐은 덜컥 찾아온다. 운명이라고 믿었던 만남부터 남이 되는 모든 과정을 다 겪고 나면 공허함만 덩그러니 남아있다. 우리가 왜 이렇게 되었는지 곱씹어봐도 분명한 사실은 돌아갈 수 없다는 것이다. 좋았던 이유가 수도 없이 많았어도 맞춰지지 않는 단 하나의 이유로 헤어지는 것이 이별이다. 남이 되지 않으려고 아무리 애써봐도 서러울 정도로 이별은 찾아온다. 결국은 헤어져야 했다는 서글픔을 머금은 채. 잘 자요, 사랑스러운 사람아. 고민이 있을 수도 있고 오늘 해결하지 못한 문제가 있을 수도 있다. 해야 할 일들을 한 번씩 더 생각해 봐야 하기도 하고 하고 싶은 것들을 머릿속으로 상상해 볼 수도 있다. 쉬이 잠이 들지 못하는 여러 이유가 많을 것이다. 그래도 오늘만큼은 당신이 예쁜 잠자리에 들길 바란다. 추워진 마음도 노곤히 녹일 수 있는 포근한 이불에 들어가 잠시만이라도 그 무거운 걱정들을 내어놓을 시간이다. 오늘도 잘 살아내었음에 자신을 기특해하고 지쳤을 텐데도 포기하지 않는 끈기에 참 자랑스러워하며 무거워진 눈꺼풀을 감을 시간이다. 고민이 많은 만큼 더 나아지고 싶다는 고운 마음을 안다. 생각이 많은 만큼 해내고 싶은 일이 크다는 것도 안다. 예쁜 사람아, 오늘도 참 고생하였다. 당신을 닮은 사랑스러운 꿈을 꾸길. 잘 자요, 사랑스러운 사람아.